입장을 내야 돼요. 데크는 돈 더 내야 돼. 데크는? 여기는 그래도 하기 편하게 됐다. 넓어. 위에만 잡아줘. 우. 잡아야 돼. 네. 어. 그만. 그래도 줘. 야, 겨울에 넣어서 돌리고 그렇구나. 계산을 잘해야겠는데? 응. 근데 쟤네들 벌써 너무 힘들어. 나오면 항상 뒤에 하나씩 혼자 안 먹어. 태어나 강아지가 달곤이래 이름이. 그래서 구경해. 조그만 거 사줘야겠네. 아 이렇게 아늑한 거 너무 좋아. 와 바람 불어서. 오늘따라 되게 추운데? 산이라서 그런가. 있다고 아니면 왼쪽으로 기울어져. 여기로 휘었어. 여기로 기울었어. 됐어, 서연아 왔어? 너? 봐봐. 어때? 어때? 서연아 이렇게 안 됐다 안 돼. 아주 자신감이 떨어진 거 서연이가 지금 똑똑하네. 안 돼.
정리하다가 그런 생각 못 해. 올리브새. 내가 보인다. 나도 보여. 자기도 보여. 잘 보관 못하면. 멘탈 안 좋네. 이거 바람막이도 꽤 무거워. 무게감이 엄청난데? 그거 응. 막 그거 걸렸다고. 작은 거 아니면 큰 거? 두 개면은 작은 거. 작은 거면 되겠지. 무슨 라면이야? 북어국 라면인데 끝에 맛이 약간 칼칼하대. 좋네. 매워? 아니 그냥 칼칼하대. 매운 게 아니라 칼칼. 칼칼한 게 무슨 뜻이야? 건져졌어. 됐어. 계란 탁 넣어야 되는데. 계란 하나 넣으니까. 계란 안 돼, 모질라. 네. 계란 있네. 북어국 맛? 북어국이 뭐야? 북어국? 북어로 만든 북어? 북어? 북어. 맛있어? 먹어봐요. 왜 양념이 없죠? 맞아, 이거는 맑은 거야. 칼칼해. 근데 칼칼하다 그랬어. 오야 되게 매운데? 이거 먹어보자 이제. 밥 있으니까 밥 말아서 먹자. 매운 게 칼칼한 거야? 오. 그걸 잘한다. 물론 조금씩. 진짜 칼칼하네. 야, 그 정도면 잘하는 거야, 성현아. 되게 그거 같아. 칼국수. 텐트가 너무 잘 들려. 살짝 계속 먹어. 아 무겁다 이거.
얼마 없어가지고 또 이것도 사왔어. 갈아야 될지도 몰랐어. 시링이 안 돼 있어가지고 잘 일어날지 모르겠네. 너 치우려면 치워야겠다. 되게 두껍게 된 것 같은데? 그리고 이게 시즌이 다 벗겨져가지고 잘 될까 모르겠어 지금. 걱정이야. 다 들러붙을 것 같아. 다리 건너서 쭉 좌회전. 야영장으로 오세요. 좌회전. 잔디 깔았는지 모르는데 아직. 아니 너무 불이 급해가지고. 아 너무 달궈져서. 재밌네. 고기 구워 먹으면 진짜 맛있겠다. 마다 뭐 이거 야 이 집은 완전히 호텔이다 이거는 뭐가 아싸. 아니 집보다 따뜻한데? 어? 아니 어떻게 집보다 따뜻한 거 아니야? 어차피 필요 없으면 안 쓰면 되니까. 잘 먹는 것도 빨리 뒤집어야 돼. 뭐 차리세요? 아니 더 해야 돼. 엄마 이거 사라. 응, 됐다, 잘했다. 이거 내가 잘했지? 응, 잘했어. 모든 게 준비되어 있어. TV만 없을 뿐이야, 세연이 얘기한 그치? 저희 그림이 둘이 싸웠어. 흥 하고 있어. 맛있다. 쫄깃쫄깃한데 저기 뭐 넣었어? 뭐 넣기? 부침가루? 그거는 하루구이 때 어울리는 건데. 계란찜, 참기름찜 해야 되는데. 피든. 이게 다예요? 더 있어요? 김도 넣어야 돼? 여기 동물성 기름 삶이 없지. 김치도 줄까? 응? 볶은 김치 먹고 김치도 줄까? 더 맛스러워 보이잖아.
먹나? 여기다 삼겹살 처음 먹어보는데. 근데 다른 것만 있는 전골이나 곱창 뭐 이런 거. 또 이모한테 전화하는 거야? 이거 선포하는 거야. 안녕하세요. 예, 새해 복 많이 받으세요. 접시를 큰 걸 가져오면 돼. 이거 말고. 마늘 진짜 맛있겠다. 마늘 예술이다 자기야. 자기 저 조명 좀 밑으로 내려야 될 것 같아요. 깜빡깜빡거려서? 정수방 하나 갖다 사주지 엄마 왜 그만. 좀 남았으면 좋았을 텐데, 그치? 됐어요? 그것도 일단 마지막에 데코를 좀 넣고 괜찮아. 이제 좀 뭔가 남아, 그지? 간다 이제. 오늘가 왔단다. 스물여 해도 소용없어. 내가 여기다 와인 소주 대박이지. 여기야? 텐트에다. 빨리 우리 텐트 빨리 찾겠지. 여럿이 있으면. 어? 여럿이 있을 때. 확실히 저 갓 씌운 거하고 안 씌운 거하고 틀려. 갓 안 씌웠어? 씌웠지? 씌웠어. 그리고 갓 있는 게 더 로맨틱하고 이뻐. 됐어. 에스프레소로 할 것 같아? 간단하게? 이제 불 붙어서 잘 보여. 꺼지는 거야 이제? 화상 같아. 버섯바 같아.
여기에 끓일 거죠. 잘 깨졌네. 잘 익었네. 여기 끓일 거죠. 잘 쪄지고 있는 거? 잘 쪄. 너무 오래 쪄도 안 돼, 자기야. 나 혼자. 따뜻해요 좀 빵? 따뜻해. 딱 맛있게 따뜻해? 은근히 계란 엄청 많이 들어가. 이렇게 해야지 이뻐 보이지? 여기도 찍어줘요. 역시. 됐어. 잠깐만 내 조그만 딸기잼으로 달달함을 했었어야지. 왜 딸기잼 안 가져왔지? 자기는 순수한 맛 좋아한다면서. 이거 산에 오면, 산에 오면이 아니라 캠핑 오면 달달한 거 쓸면서 바삭해지네. 캠핑 먹으면서 먹어야 슈퍼 씌우는 맛이 없어. 안 되지? 응? 여기서 안 되지? 이거? 응, 불꽃이 자꾸 가림막 하니까. 무슨 커피야? 이거? 모카피트? 커피? 소원서 같은데. 스프나 먹어. 응? 스프나 먹어야 돼. 치킨? 아, 스프. 치킨이 어디? 스프. 스프랑 먹으라. 스프가 더 느끼. 엄마 한국인의 입맛.
책. 인가 보다. 소원. 소원이 일지. 왜 부상지라는데 여기가? 민족 독립 운동가 발상지. 어디서? 삼겹살 도덕구이. 아 저기 거기서 캠핑장에서. 요즘에는 모든 요리를 다 집에서 안 해먹고 캠핑장에서 해 먹는 것 같아.